쌤, 오랜만이네요. 이번에는 어디로 가나요? 이번에는 구삼국 시대로 떠날 거야. 누가 기침 소리를 내었느냐? 저들을 잡아와라. 짐은 미륵이다. 관심법으로 마음을 읽을 수 있지. 너는 배가 고프구나. 우와, 어떻게 아셨어요? 넌 지금 그게 중요하니? 뒤에 안경 쓴 너는 역사 전문가구나. 짐은 다 알고 있어. 무슨 말씀이신지요? 오늘 처음 뵙는데요. 짐의 관심법을 무시하는 것이냐? 여봐라, 저자를 매우 쳐라. 잠깐만요, 폐하. 할 말이 있사옵니다. 말해보라. 할 말이 무엇이냐? 제가 드릴 말씀은 바로 이것입니다. 얘들아, 떠나자. 여러분, 선생님이 큰일 날 뻔했어요. 저기 있는 궁예한테 붙잡혀서 세상에, 안 되겠다. 설렘이 여러분, 떠납시다. 예. 궁예 미쳤나봐. 막 설쌤하고 막 애기들을 다 꽁꽁 지금 다 온다리하고 평강이하고 로빈이하고 다 탈출에 성공했거든요. 그래서 제가 여러분들한테 여기는 궁예가 또 어떤 인물인지 뭐 이런 얘기 좀 해드리러 왔으니까 이 얘기 듣고 다음 시대로 가보자고요. 뭐 어쨌든 반갑습니다. 우리 이권으로 만났어요. 설민석의 오픈아이 초등한국사 2권에 오신 여러분을 환영합니다. 환영합니다. 네, 자 그러면 1권보다 더 재미있고 유익한 내용들이 가득 차 있으니까 여러분들 설쌤 손을 잡고 멋지게 우리 시간여행 같이 한번 해보도록 하겠습니다. 자, 일단 신라 말의 상황을 먼저 잠깐 좀 보고 이 지도를 통해 보고 내용으로 정리해 보도록 할게요. 여기 보면 우리나라 지도가 필요해. 우리나라 이렇게 있잖아요. 이렇게 있는데 이게 신라야. 여기가 신라고 이제 수도 경주가 있죠. 근데 신라가 이렇게 여기를 다 이제 통일신라라고 부르잖아요. 또 이제 진성여왕 등장하고 최치원의 시무십조 현실화되지 못하고 뭐 난리도 아니었습니다. 그래서 여기저기서 막 농민 분기들이 벌어지죠. 원종 애노의 난, 빨간 바지, 적고적의 난, 별의별 난들이 다 벌어지게 됩니다. 그리고 그 세력들을 총괄하는 그 지역에 어떤 힘 있는 자가 등장하는데 그런 사람들을 호족이라고 불러요. 근데 그 호족들이 자신들끼리 연합을 하더니 국가를 만들어 버립니다. 그래서 국가가 뭐가 만들어지냐면 지역 감정을 또 활용을 해요. 옛 백제인들이여 모여라. 나는 옛 백제를 되살리겠다 그러면서 지금으로 따지면 비빔밥으로 유명한 전주 있죠. 여기는 전주에서 어렸을 적에 호랑이 젖을 먹고 자랐다라는 견훤이라는 사람이 후백제를 만들게 됩니다. 견훤이 만들어요. 만들게 되고 여기 후백제가 만들어지니까 여기는 이제 개성에서 그래 그럼 나도 만들 거야 그러면서 원래는 신라의 왕족이었는데 그러니까 정실 부인의 자식이 아니었던 모양이에요. 첩의 자식이었던 모양이에요. 그래갖고 아이가 목숨이 위태로우니까 얘를 살리기 위해서 이제 막 이렇게 가진 노력을 했겠죠. 근데 뭐 설이 많은데 어쨌든 그래서 이 아이를 이 위에서 밑으로 던졌대. 뭐 자객이 던졌단 말도 있고 아니면 그 아이를 살리기 위해서 궁녀가 던졌단 말도 있는데 뭐 하여튼 던졌대. 그래가지고 떨어진 아이를 밑에 있는 궁녀가 하고 받으려다가 이 엄지손가락으로 눈을 찔러가지고 눈이 한 짝밖에 없는 버려진 왕족이 있어요. 그 아이가 궁예입니다. 그래서 이제 절에 들어가서 승려로 자라다가 뛰쳐나와서 여기는 신라 왕실의 원한을 품고 양길이라는 호족 밑에 들어갔다가 양길을 배신을 하고 아예 자기가 그냥 나라를 만들어 버립니다. 그게 바로 고구려의 뒤를 잇겠다. 고구려에 여기 이제 옛날 고구려 사람들 많이 살던 곳이니까 요건 누구? 궁예. 제가 조금 전에 붙잡혔었던 마구니가 꼈어. 궁예가 되겠습니다. 이때만 해도 궁예가 되게 카리스마 있었는데 나중에 좀 이상한 사람이 되죠. 자, 그러면 이렇게 막 나라들을 세우는데 그럼 여기는 신라는 뭐 하고 있었느냐? 그냥 힘이 없어가지고 맨날 왕의 술만 먹고 정치도 안 하고 그러니까
찌그러져 가지고 있었단 말이에요. 그래서 이 시대 900년대 이때가 이제 10세기라고 그러죠. 요 10세기에 지금 통일신라가 다시 세 개의 국가로 나뉘고 있잖아요. 이 시대를 우리는 뭐라고 부릅니까? 뒤에 벌어진 삼국시대다. 그래서 후삼국시대 이렇게 부르는 거예요. 아시겠죠? 자, 근데 이러다가 어떤 일이 벌어지느냐. 여기는 이제 그 궁예가 그 수도를 옮겨요. 수도를 여기는 개성에서 철원으로 옮기면서 나라 이름을 마진으로 바꾸거든요. 나중에 또 태봉이라고 바꾸는데 이렇게 바꾸면서 뭐 광평성이라는 최고 회의기구도 만들고 잘하는가 싶더니 사람이 미쳐버린 거야. 이쯤 오니까 권력을 손에 쥐니까 초심을 잃고 난폭해집니다. 네 마음이 보여. 관심술이라고 그래. 나는 너의 마음이 보여. 막 이러면서 막 자기 부하들을 의심하고 네가 역모를 꾀했구나 막 이러고 그 자기 부인도 막 부정한 짓을 저질렀구나 그러면서 부인도 죽이고 자기 부하도 죽이고 막 이상한 미친 행동을 막 하는 거예요. 그러니까 주변에 있는 이 궁에 부하들이 있었을 거 아니에요. 그 호족 출신들. 그러니까 부하들이 다 모인 거야. 어떡하지? 왕이 미쳤나 봐. 야, 건 네가 나서서 우리가 추대를 해줄 테니까 네가 새로운 왕이 돼주렴. 그러니까 여기는 이 왕건이거든요. 궁의 부하, 개성 출신. 뭐 내가 어떻게 하는 거야. 그래 해보자. 그래갖고 막 이렇게 막 토한 거야. 그래가지고 이들이 여기는 궁예를 죽이고 왕건을 추대를 했어요. 추대를 하고 새로운 나라를 만들었거든요. 그 새로운 나라가 뭐다? 바로 고려다. 이렇게 보시면 되겠어요. 고려다. 그럼 고려는 누구의 나라다? 왕건의 나라다. 이렇게 보시면 되겠습니다. 자, 근데 문제는 뭐냐면은 이 왕건은 사람이 되게 좋아요. 포용의 리더십 뭐 이런 스타일이거든요. 이 사람이 이제 왕건인데 신라의 이제 그 왕을 죽이려고 견훤이 쳐들어간 거예요. 어느 날. 근데 포석정에서 왕이 술 먹고 있었대. 11월에 그 추운 날 술 먹고 있다가 여기는 견훤이 쳐들어가 가지고 왕도 죽이고 거기는 대신들도 막 죽이고 막 그랬어요. 그리고 새로운 그렇게 죽은 사람이 경혜왕이에요. 경혜왕을 죽이고 경순왕이라는 왕을 안치고 돌아올 때 왕건이 쳐들어온 거야. 안 돼! 내가 구해주겠! 이미 때는 늦은 거지. 그래가지고 여기는 후백제 견훤하고 왕건이 한판 붙거든요. 그게 바로 공산전투예요. 누가 이겼을까요? 왕건이 깨집니다. 완전 깨져. 그래서 자신의 부하 8명을 잃어요. 그리고 자신은 부하의 옷을 받고 있고 부하인 척하고 도망을 가. 이게 왕건 입장에서 정말 굴욕적인 사건이죠. 미안하고 동지들한테, 그지? 그래서 이걸 팔공산 전투 이렇게 부릅니다. 그래서 팔공산 전투에서 여기는 왕건이 깨집니다. 그 이후로 왕건은 먹지도 못하고 자지도 못하고 그 분노와 자책감에 복수의 칼날을 갈아요. 그래서 한 3년 칼을 갑니다. 그리고 3년 뒤에 다시 한번 빵 하고 붙어버리거든. 이때는 왕건이 이겨요. 네, 그래서 이겼는데 이게 뭐예요? 바로 고창 전투다. 그래갖고 그 이긴 고창이라는 지역을 그 이후에 왕건은 뭐라고 불렀냐면 동쪽을 편안케 했다. 그래서 지금 경북 안동 하회마을 들어봤죠? 그 안동이 바로 이때 생긴 지명이다. 이렇게 보시면 되겠습니다. 자, 그리고 나서 이제 뭐 고창 전투에서 깨지고 여기는 견훤이 이제 늙어가지고 힘이 없습니다. 그래갖고 아들들이 있는데 첫째, 둘째, 셋째, 넷째 이렇게 있는데, 그러니까 여기는 첫째 아들이 누구냐면 신검인데 자기 아빠 닮아서 그렇게 포악했대요. 그래서 여기는 신검이가 둘째, 셋째 동생을 설득을 해서 넷째를 죽이고 자기 아버지를 이 금산사라는 절에다가 가둬버렸어요. 그러니까 자식한테 배신을 당한 거지. 그러니까 견훤이 얼마나 가슴이 아팠겠어요. 늙음하게 이게 무슨 일이야. 그래서 견훤이 절에서 탈출합니다. 탈출을 해서 누굴 찾아갔을까요? 왕건을 찾아갑니다. 아니, 왕건의 부하 8명 죽여놓고 전쟁터에서 그렇게 으르렁거려 놓고 왕건을 찾아간다? 뭐 어차피 절에 갇혀 내가 이렇게 화병으로 죽나? 근데 왕건은 마음이 넓은 사람이니 나를 받아줄지 몰라 라는 생각에 찾아가고, 여기는 왕건은 아니나 다를까 그냥 맨발로 뛰어나오다시피 해서 정중하게 마중을 합니다. 얼마나 마음이 아프십니까? 말씀 들었습니다. 제가 아버지처럼 모실게요. 그래서 나라로 데려가서 아주 그냥 뭐 나라의 최고 어르신으로 모시고 많은 토지와 금은보화를 선물로 바쳤다라는 거예요. 그러니까 여기는 이제 견훤이 왕건한테 얘기를 합니다. 제 부탁이 하나 있습니다. 뭡니까? 여기는 내 아들놈의
후백제를 정벌할 수 있을 때 그때 나를 앞장 세워 주시오 이렇게 얘기를 해요. 괜찮으시겠습니까? 저놈은 더 이상 내 아들이 아니오. 원수입니다. 이렇게 된 거예요. 그래서 처음에는 왕건이 설득을 합니다. 신검한테 항복하라고. 근데 신검이 항복을 안 하니까 왕건이 쳐들어간 거예요. 후백제로. 근데 이제 후백제군이 딱 맞서 싸우려고 하고 있는데 아니 고려군의 선봉에 누가 있는 거야? 전 왕이었던 견훤이 맨 앞에 있는 거예요. 그래서 아니 거기서 뭐 하세요? 그러니까 야, 나 여기 항복했는데 막 줘. 막 토지도 주고 막 줘. 니네도 항복해. 그럼 뭐 막 줘. 막 이랬겠죠. 그러니까 사기가 떨어져가지고 여기는 후백제의 군사들이 패했답니다. 패하고 여기는 이 지역을 다 차지했어요. 응? 그리고 요 지금 후백제 패배하기 전에 제가 한 가지 좀 말씀을 드려야 되는데 후백제 요 정발하기 전에 신라왕이 또 항복을 해요. 왕건한테. 그 이유는 뭐냐면 아니 전쟁터에서 저렇게 으르렁거리던 견훤도 용서해 주는데 내가 항복하면 얼마나 잘해줄까 싶었는지 신라왕이 항복을 해요. 그래서 여기가 다 고려가 돼. 여기가 다 고려예요. 그리고 옛날에 왕건이 그 배를 몰고 가서 궁예 밑에 있을 때 차지한 지역까지 이렇게 있었거든. 요게 다 고려 영토였다고. 그래서 그 다음에 이제 왕건이 항복하려고 그랬는데 항복하지 않으니까 견훤을 앞장세워서 신검의 후백제를 멸망시켰다. 그래서 후삼국을 통일한 게 936년이다 이렇게 보시면 돼요. 이렇게 해서 고려라는 나라가 만들어지게 됐다. 이 스토리를 기억해 주시면 좋을 것 같아요. 자, 이렇게 해서 스토리로 배웠으니 요것을 우리가 한판 정리를 통해서 또 확실히 머릿속에 새겨보자고. 자, 신라말 흉흉했습니다. 농민봉기가 벌어졌습니다. 원종 애노 등이 난을 벌였어요. 지방에서 그들을 모아서 호족들이 성장했고 호족들이 뭉쳐서 나라를 만들게 됩니다. 자, 첫 번째 만들어진 나라가 후백제입니다. 견훤이 만들었고요. 아버지는 농민 출신 장군 아작에, 이 사람도 농민 출신 장군으로 성장하게 됩니다. 그래서 이제 전주에서 후백제를 건국하게 됐다 이렇게 보시면 되겠습니다. 자, 그리고 나서 이제 궁예가 그 뒤에 후고구려를 만들게 되는데 궁예는 신라의 왕족 출신이었다라고 얘기를 했죠. 눈이 한쪽밖에 없는 궁이었습니다. 그리고 개성에서 건국을 했어요. 자, 근데 아까도 말씀드렸다시피 철원으로 수도를 옮겼단 말이야. 그리고 마진으로 국호를 바꾸고 그 다음에 태봉으로 또 국호를 변경했다. 마진 다음에 태봉, 마진 다음에 태봉 이렇게 기억하시면 되겠습니다. 자, 후삼국 통일 과정을 한번 볼게요. 왕건이 이제 고려를 건국했다는 얘기는 이제 궁예를 몰아내고 새로운 세상을 만들었다는 얘기죠. 자, 근데 문제는 뭐냐면 견훤이 신라의 왕을 죽인다고 쳐들어간 사건이 벌어지잖아요. 그 경혜왕 죽이고 경순왕을 안 치고 돌아오는 길에 구해주러 온 왕건하고 한판 붙은 게 공산전투예요. 근데 그 공산전투에서는 견훤이 이겼단 말이에요, 후백제가. 그래서 왕건이 막 칼을 몇 년간 갈아요. 그래서 다시 한판 붙은 게 바로 고창전투였어요. 그래서 고려가 승리하고 이 고창이 지명이 뭘로? 동쪽이 편안하다, 안동으로 바뀌었다. 이렇게 보시면 되겠습니다. 그랬는데 여기는 아들 신검이가 견훤을 금산사에 가둬버린 거예요. 여기는 견훤이 기가 막힐 거 아니야? 그래서 왕건한테 투항을 하게 됐다. 아까 말씀드렸고요. 그리고 여기는 왕건이 견훤을 되게 잘해줬잖아요. 토지도 주고 금은보화도 주고 그러니까 신라의 왕, 마지막 왕, 여기는 경순왕이 내가 항복하면 더 잘해주지 않을까라는 생각이었는지 바로 또 투항을 하게 됩니다. 그래서 이 경순왕은요, 사심관이라는 자리를 줍니다. 사심관은 뭐냐면 그 경주에 사심관을 시키는데 그 지역에서 세금을 걷고 살림을 꾸려가는 일을 다 맡기는 거예요. 그러니까 그냥 경주 당신이 알아서 잘 다스리세요. 이것도 포용 정책이죠. 야, 경주 내 거야. 갖고 와. 그게 아니라 그냥 다스리던 대로 다스리세요. 이렇게 했다. 사심관으로 임명했다. 이렇게 보시면 되겠습니다. 그러다가 이제 그 마지막 전투가 벌어진 거죠. 1, 2천 전투. 여기서 이제 왕건하고 견훤이 연합을 해가지고 신검의 후백제를 멸망시켰고, 신검은 어떻게 됐을까요? 왕건이 품었대요. 왕건이 품어서 아들처럼 여겼다 라고 하는데 결국 나중에는 그 부하들에 의해서 처단되긴 하지만 그 직후에는 왕건이 품는 모습을 보여줍니다. 리더의 모습에는 여러 가지가 있죠. 조조처럼 막 아주 꾀가 많은 스타일도 있고,
아니면 폭군 스타일도 있고 다양할 텐데, 동탁 같은 폭군 스타일도 있을 텐데, 여기는 왕건은 삼국지 대모험에 나오는 유비의 모습과 같다. 딱 보니까 이게 유비 보이시죠? 이게 바로 왕건의 얼굴이다. 이렇게 봐주시면 되겠습니다. 결국 고려가 후백제 멸망 이후에 후삼국을 통일했다. 이 순서 기억해 주시면 되겠어요. 자, 그럼 이제 만들어진 나라 고려에서 왕건이 어떤 업적을 남겼는지 한번 보도록 하겠습니다. 자, 왕이 된 왕건 같은 경우는 고민이 뭐였을까요? 자기를 도와줬던 호족들이 이제 부담이 된 거지. 그러니까 지방 호족들이 왕건을 왕으로 만들어줬어. 그 만들어주고 일부는 개경에 남아서 귀족이 됐고요. 관리가 됐고, 다수는 아예 난 그냥 서울 싫어. 공기도 안 좋아. 그러면서 자기 살던 지역으로 돌아가서 거기서 왕 행세를 해요. 이게 지방 호족이야. 그런 상황이었어요. 자, 그러면 여기는 왕건 입장에서는 이 중앙에 있는 관리도 부담스럽지만 지방에 있는 호족들이 너무 껄끄러운 거야. 왜? 저기서 반란이라도 벌이면 어떡할 건데요? 호족 힘이 너무 세가지고 관리나 사또는 파견도 못했다고. 그래서 왕건은 호족을 내 사람으로 만들어야겠다. 그래서 포용 정책을 펼치기 시작하는데, 어떤 방식으로? 결혼을 통해서 가능케 합니다. 저기 딸 있어요 혹시? 있는데요. 저를 사위로 맞아주시겠습니까? 당신 딸과 결혼하겠어. 정말요? 이러면서 각 지역의 호족의 딸들과 결혼을 합니다. 그래서 왕건의 부인이 총 29명인데요. 요즘 지도 나왔죠? 지도 한번 보세요. 전국 각지에 골고루 지금 호족들과 결혼을 하고 있지. 여기서 할 수 있는 게 뭐다? 아이살이 막 여자가 좋아서 결혼을 많이 한 게 아니라 호족들의 반란을 막고 고려의 안정을 위해서 열심히 결혼을 했구나 라는 걸 알 수가 있습니다. 자, 근데 문제는 뭐 통합만 하나? 견제도 해야지. 그래서 견제책으로서 기인제도는 뭐냐면, 지방에 있는 호족의 아들을 돌봐드리겠습니다라고 얘기를 해놓고 개성으로 불러들여서 인질로 잡고 있는 거예요. 그러니까 이제 뭐 인질로 잡는다고 설쌤처럼 묶어놓는 게 아니라 뭐 관직도 주고 이제 공무원 생활 시키는 거예요. 근데 만약에 그 지역의 호족이 반란이라도 벌이면 가만두지 않겠지. 그러니까 이런 방식으로 각 지방의 호족들을 견제를 하는 거예요. 아들들을 데려다가 왕건이 딱 데리고 있는 그런 형태를 이제 기인제도라고 부르고, 사심관제도 이제 최초의 사심관이 신라의 마지막 왕 경순왕이 되는데, 자, 여기 있는 사심관이 되면 권한도 있습니다. 그 지역의 일도 뭐 다스리고 뭐 그 지역 관리들의 인사권도 가지고 있고 이런 게 있어요. 근데 문제는 뭐냐면 책임도 같이 따르는 거예요. 당신 만약에 그 지역에서 반란이라도 벌어지거나 세금이 안 거치면 책임져야 해. 이게 사심관 제도예요. 그러니까 사심관이 무조건 좋은 건 아니다. 딱 이렇게 관직을 주고 권리와 동시에 책임도 묻는, 그것이 바로 왕건의 사심관 제도였고, 이 나라의 안정을 위해서 호족을 끌어안거나 혹은 겁주고 견제하는 이런 정책을 동시에 펼쳤다, 이렇게 보시면 되겠습니다. 자, 그리고 이제 백성 생활 안정을 위해서 이것도 잘 나오는데 흑창이라고 그럽니다. 흑창이 뭐냐면 어두운 창고다라는 뜻입니다. 자, 우리 왜 고구려의 진대법 기억하십니까? 춘대추나 봄에 곡식을 꿔주고 가을에 추수하면 그걸로 되갚아라, 기억하시죠? 그게 이제 흑창으로 이름이 바뀌어요. 근데 이게 암흑할 때 흑자거든. 그 얘기는 뭐예요? 어두운 생활을 하고 있는 참 암흑 속에 불쌍한 백성들을 위한 빈민구제 창고다, 이런 식으로 이름을 붙인 거죠. 나중에 이게 고려 성종 때 가서 의로운 창고, 의창으로 이름이 바뀌는데, 봄철에 곡식을 꿔주고 가을에 되갚게 하는 그 제도는 일정했다라고 보시면 되겠어요. 자, 그리고 여기는 왕건 같은 경우는 유언을 남기는데요. 10가지 유언을 남깁니다. 이걸 훈유 10조라고 불러요. 그래서 뭐 불교 중시해야 돼. 이 아빠는 불교 정말 좋아한단다. 그리고 거란족 멀리 해야 돼. 야, 저기 우리가 왜 이름을 고려라고 지은지 아니? 우리는 옛 고구려의 후예라고 그래서 고려라고 지은 거야. 근데 여기는 이제 여진족이 있고 여기는 거란족들이 있는데, 여기는 거란은 우리 고구려의 뒤를 이은 발해를 멸망시킨 나쁜 놈들이야. 그리고 실제 발해 유민들이 왕건한테 많이 귀순을 합니다. 나쁜 놈들이라고. 그리고 우리 고구려의 옛 땅을 찾으려면 거란하고 절대 가까이 하면 안 돼, 알았지? 뭐 이런 내용을 막 담았어요. 그리고 그 한국사 대모험에서도 나오는데요, 이 태조 왕건 때 거란이 친하게 지내자고 낙타 있잖아요, 낙타. 낙타를 한 50마리 가까이를 갖다가 곡물로 바쳐요. 사신도 보내고.
근데 그 사신들 다 내쫓아버리고 여기다 개경밖에 만부교라는 다리가 있는데 여기다가 낙타를 꽁꽁 묶어놓고 선물로 받은 건데 다 굶어 죽여버리잖아요. 그래갖고 여기는 거란이 너무 화가 나가지고 두고 보자 하면서 칼 갈다가 나중에 성종 때 쳐들어오니 그것이 제1차 거란의 침입, 그 빌미를 제공한 사람이 왕건이에요. 그 다음에 서경을 중시해라. 그러니까 이게 왕건이 보면 우리 교재에는 이제 따로 나오지 않는데 영토도 이만큼 넓혀요. 영토도 이만큼 넓히고 그 여기는 평양이, 고려의 수도는 여기는 개경이거든요. 개경인데 옛날 고구려의 수도였던 여기는 서경, 즉 평양을 중시하려는 건 뭐예요? 고구려의 옛 땅을 반드시 되찾을 준비를 해라 라고 해석이 됩니다. 뭐 불교 숭상, 거란 멀리하고 고구려의 뒤를 이은 그런 나라임을 잊지 말아라. 뭐 이런 유언을 남긴 것이 오늘날까지 전해지는 훈요십조다. 이렇게 봐주시면 되겠습니다. 자, 이렇게 해서 우리가 한판 정리를 잘 끝냈고요. 이제 천지분간이 되죠. 그죠? 자, 18페이지 보니까 그냥 왕건이 다 끌어왔네. 그냥 다 끌어왔네. 딱 유비다. 이렇게 보시면 되겠습니다. 근데 선생님은 개인적으로 그런 생각을 해요. 리더는 뭐 다양하죠. 정말 다양한 성격이 있는데 왕건 보면 그 우화가 떠올라. 지나가는 사람의 옷을 벗겨야겠다라고 햇님하고 그 바람이 그 내기를 하잖아요. 근데 바람이 세게 불수록 이 사람이 이렇게 옷을 더 꽁꽁 싸매는데 햇빛이 따뜻하게 비치니까 아이 더워 그러면서 스스로 벗잖아요. 그래서 햇님이 이기잖아. 그래서 어떻게 보면 상대를 위협한다거나 겁을 줘서 자신을 따르게 하는 그런 폭군 스타일의 군주가 아닌 사랑과 그리고 어떤 의리와 진심으로 사람들을 따르게 하는 유비 스타일의 군주가 여기는 왕건이구나 라는 생각을 해봅니다. 자, 그럼 우리가 배운 내용을 관련 문제를 통해서 좀 살펴봐야겠는데요. 문제는 25페이지를 보도록 하겠습니다. 자, 25페이지 2번 문제 한번 같이 풀어보도록 할게요. 다음 글을 남긴 인물에 대한 설명으로 옳은 것을 보기에서 골라라 이렇게 얘기를 합니다. 불교의 힘으로 나라를 세웠으니 불교 장려해라. 거란은 짐승이야. 비스트. 제도를 본받지 마라. 거란을 멀리하고 불교를 가까이 하라. 이것만 봐도 왕건이구나라는 걸 바로 알 수 있어야 돼. 그래야 여러분들은 설렘이야. 그죠? 자, 그럼 왕건이 어떤 일을 했습니까? 후삼국 통일을 하셨죠? 수도를 철원으로 옮겼다. 개성에서 철원으로 옮겨서 후고구려를 맞은. 그 다음에 태봉으로 바뀌었다. 마구니가 꼈어. 궁예입니다. 그리고 이제 마구니가 꼈어가 뭐냐면 이제 옛날 왕건이라는 드라마에 궁예가 나와서 맨날 하는 얘기인데요. 그 석가 보니까 열반에 이를 때 그걸 방해하려고 그랬던 불교 경전에 나오는 마왕이 있어요. 마라 파피아스라고. 그걸 마군이라고 그래. 그래서 너는 뭐 얼굴에 귀신이 들렸어 뭐 이런 뜻으로 이해하시면 될 것 같습니다. 전주 지역에서 후백제를 건국했다. 이건 견훤이네. 견훤. 가난한 농민을 구제하기 위해서 어둠의 창고, 어두운 이들을 위한 창고, 흑창을 설치했다. 기억과 리을 이렇게 답으로 주시면 되겠습니다. 자, 4번을 보겠습니다. 가왕이 누군데 옳은 걸 고르래요? 신라를 경주라 하고 그를 경주의 사심관으로 임명하라. 그가 누구예요? 신라왕 김부, 이 경순왕입니다. 경순왕의 이름이 김부예요. 경순왕이 항복했는데요. 어떡하죠? 죽일까요? 가둘까요? 왜 죽여? 왜 가두어? 신라를 경주라고 부르고 그를 경주의 사심관으로 임명해라. 사심관 제도의 시작. 내 이름은 왕건 이렇게 해주시면 되겠습니다. 자, 왕건입니다. 훈요 시조를 남겼다. 바로 정답이고요. 과거제를 시행하였다면 모르겠지. 모른다는 얘기는 뭐야? 아직 안 배웠다는 얘기죠. 왕건의 아들 광종입니다. 만건당을 설립하였다. 그런 데는 고려 말에 충선왕이라는 분이에요. 나중에 뭐 배울 수도 있는데 초등 수준에서는 사실 뭐 여기까지 몰라도 되는 뭐 그런 분입니다. 전식과를 마련했다 그러는데 이 전식과가 고려를 대표하는 공무원 봉급제도다. 이건 나중에 경지사일 때 배울 거거든요. 근데 이것이 뭐 경종이다. 이런 것까지는 사실 초등, 이건 수능 고3들도 몰라요. 이 정도는. 근데 이제 답이 아닌 복이니까
참고만 하라는 거고, 여러분들이 적어도 확실히 기억해야 될 게 지금은 이거고, 나중에는 요거 정도까지는 여러분들이 머릿속에 딱 담아야 돼. 사실 우리 목표가 일단은 원하는 대학에 진학하는 거잖아요. 여러분들 스카이든 원하는 대학이 있을 거 아니야? 그 정도에 필요한 지식은 딱 1, 2번 정도면 돼요. 요 3, 4번은 거기까지는 필요 없고. 그래. 자, 이렇게 해서 우리 고려시대 여기는 제1강을 살펴봤습니다. 자, 그러면 한판 정리 다시 한번 마무리 고! 자, 어떻게 오랜만에 만났더니 좀 여행하는데 좀 찌뿌다거나 몸 안 풀린 거 없나요? 괜찮으세요? 자, 그러면 우리 그 다음 시대 왕권을 강화했던 광종과 그리고 모든 제도와 문물을 완성했던 성종을 만나러 갈 준비 됐습니까? 되셨으면 시간의 문을 열어보도록 하겠습니다. 열려라! 시간의 문.